రిపీటెడ్గా కోల్డ్, కాఫ్, ఫ్లూ ఇలాంటి సిమ్టమ్స్ వస్తూ ఉన్నాయా? ఊరికే ఎందుకు నాకు ఇన్ఫెక్షన్స్ వస్తున్నాయి, రిపీటెడ్గా ఎందుకు సిక్ అవుతున్నాను అని ఆలోచిస్తున్నారా? మీరు తినే ఫుడ్ని బట్టి ఉంటుంది, మీ ఎక్సర్సైజ్ ప్యాటర్న్ని బట్టి ఉంటుంది, మీరు ఎంత బాగా స్ట్రెస్ని రిలీవ్ చేసుకుంటున్నారు అనే దాన్ని బట్టి ఉంటుంది. ఎస్పెషల్లీ మీ ఇమ్యూనిటీ అనేది మీ స్లీప్ని బట్టి ఉంటుంది. స్లీప్లో ఇమ్యూనిటీ అనేది డెవలప్ అవుతుంది. మీ డే అంతా మీరు అన్ని ఆర్గన్స్ని యూజ్ చేసి ఉంటారు. మీ బ్రెయిన్ అనేది ఫంక్షనాలిటీ హై ఉంటుంది. స్లీప్లోకి వెళ్ళినప్పుడు రిస్టరేషన్ ఆఫ్ యువర్ బాడీ, రీఎనర్జైజింగ్ యువర్ బాడీ అండ్ రిలాక్సేషన్ టు ఆల్ ది ఆర్గన్స్ అండ్ మసిల్స్, దిస్ హ్యాపెన్స్ ఇన్ యువర్ స్లీప్. సో మీ ఆర్గన్స్ అన్నీ కూడా రిపేర్ స్టేట్లోకి వెళ్తుంటాయి. లైక్ వైజ్ ఇమ్యూన్ సిస్టమ్ అనేది కూడా ఒక రిపేర్ స్టేట్లోకి వెళ్తుంటుంది. ఇమ్యూన్ సిస్టమ్ రిపేర్ అవుతేనే మీకు ఇమ్యూనిటీ అనేది ఫర్దర్గా డెవలప్ అవుతుంటుంది. దట్ ఈస్ ద రీజన్ మీరు కిడ్స్లో చూస్తే, న్యూ బార్న్స్లో చూస్తే దే ఆల్మోస్ట్ స్లీప్ హాఫ్ ఎ డే. స్లోగా అడల్ట్స్కి వచ్చే వరకు 6 to 8 hours ఆఫ్ స్లీప్ ఇంపార్టెంట్. ఎందుకు? 6 to 8 hours స్లీప్లో మనకి ఇమ్యూనిటీ బూస్టప్ అవ్వడము, బాడీ రిపేర్ అవ్వడము, బాడీ రిస్టోర్ అవ్వడం అనేది జరుగుతుంది. కాబట్టి సో రిపీటెడ్లీ ఇన్ఫెక్షన్స్ రాకుండా ఉండాలి, రిపీటెడ్గా కోల్డ్, కఫ్, ఫ్లూ రాకుండా ఉండాలి అంటే యూ హ్యావ్ టు స్లీప్ వెల్ అండ్ క్వాలిటీ వైజ్ ఆల్సో ఇట్ షుడ్ బి గుడ్. డ్యూరేషన్ ఒక్కటే ఇంపార్టెంట్ కాదు. క్వాలిటీ అంటే ఏంటి? మధ్యలో లేవకపోవడము, డే టైం ఫ్రెష్గా ఉండడము, హెడేక్, బాడీ పెయిన్స్ లాంటివి రాకపోవడము, సో ఐ స్లెప్ట్ వెల్ అనే సాటిస్ఫాక్షన్ ఉండడం. సో ఆల్ దిస్ విల్ డిసైడ్ యువర్ ఇమ్యూనిటీ అండ్ యువర్ ఇమ్యూనిటీ విల్ డిసైడ్ యువర్ disease. So be strong, be immune to all diseases and sleep well.